드디어 생애 첫 프로 무대에 선발 출전하는 박찬영. 롯데 자이언츠 내야수로서의 첫 발걸음입니다. 2002년생 박찬영은 프로 지명을 받지 못해 군복무를 마치고 야구에 대한 열정을 재충전했습니다. 독립리그에서 활약 후 예능 프로그램 불꽃 야구의 트라이아웃에 도전하여 합격한 박찬영. 2025년 5월 15일 롯데 자이언츠 육성 선수로 입단하며 첫 프로 무대에 오른 그의 커리어가 시작됩니다. 6월 19일 한화전에서 프로 첫 안타를 기록하며 깜짝 스타로 떠오른 박찬영. 그 후 4연타석 안타 신기록을 세웁니다. 주전 3루수의 부상으로 1군에 콜업된 그는 기대를 한몸에 받고 있습니다. 과연 그의 타격은 정말 폭발할 수 있을까요? 지난 27일 KT전에서 4타수 2안타 1홈런 2타점 2득점으로 맹활약한 모습 모두의 기대를 뛰어넘었습니다. 하지만 수비에서는 불안한 모습을 보였던 박찬영. 롯데 주전 선수들이 부상으로 힘든 상황입니다. 29일 롯데는 KT와의 마지막 경기에 선발로 나서는 박찬영. 그의 첫 선발 출전 순간이 다가옵니다. 과연 박찬영은 쿠에바스를 상대로 프로 무대에서 어떤 활약을 펼칠까요? 모두의 시선이 집중됩니다.